আসসালামু আলাইকুম। আমরার ওয়াসিম, এ একজন কারি সাব, মানে কোরআনে হাফিজ, আর বাউরবাগ লতিফিয়া যুব সংঘর সাধারণ সম্পাদক, খুব সুস্থ একজন ব্যক্তি, খুব ভালা। দেখউক্কা, এ গতকাইল সিরাজনগর গেছিল, তার উপরে কি অত্যাচারটা করা অইছে, আসলে খুব খারাপ লাগে দেখার পরে। আমি আজকে সকালে আইছি তারে দেখার লাগি। আর তারে খুবই মাইরধর করা অইছে, এ ধরনর ভণ্ড প্রতারক যে অবস্থা করে তার, ইটা আসলে আমরা সবাই প্রতিবাদ করা উচিত। আর আমরা চাই যে তার উপযুক্ত শাস্তি হোক সিরাজনগরীর। আর তার মুখ থনে এখন আমরা কিছু ভাষা হুনমু, এ কিতা কইতে চাইরো, সবে একটু ফলো করবা। আমি কাইলকে গেছিলাম সিরাজনগর, আমার মাথার মাঝে কিছু সমস্যা আছিল, মানে জিন খাইতো, হাতে পাওয়ে একটু চাবাইতো। ওত গেলাম, উপরে থাকি, জিন থাকি মনে হয় তারা কয়। ওত গেলাম, তারার অনো গিয়া, তারা হাতো তাবিজ একটা দিয়া মুঠ করিয়া ধরাইয়া। কোনো সময় বাদে কয়, "কও কিতা, কিতা?" করিয়া ওটা করি করি কোনো সময় বাদে। তার বাদে আরো প্রচুর সময় বাদে বাদে তারা নিয়া ফাঁকার মাঝে ফালাইছে, ফালাইয়া ঢুকে পাওর মাঝে দুগু উঠছে আমার পাওর মাঝে, আরো দুগু আমার হাতর মাঝে উঠছে, উঠিয়া হাত পাও লাগানির কোনো সুযোগ নাই। তারা লাইতে ইয়া, মুড়ি খাইয়া, চুষাইয়া, মানে গালে উলে ছোট হইয়া, ছোট ওনার লগে রক্ত গিয়া পড়ছে, কেউ যে কবিরাজ তার পাওর মাঝে। তার মাঝে আমি আমার তালই বলে, আমার তালই বাঁচাও রে বা, আমার মানি না তারা। আমার নাম ওয়াসিম আলী, আমার আব্বার নাম মোহাম্মদ আলী, আমার গ্রাম বাউরবাগ, বলতাম কইলাম, তার বাদেও তারা আমারে মারে, আমি কইলাম, "আমার জ্ঞান আছে রে বা, সবটা কিতা, আমার লগে কিচ্ছু নাই, আমারে বাঁচাও।" কয়, "না, তুই স্বীকার কর, তোর লগে কিতা।" ও কয়, "নে পায়ে মারিলাই, করবে না, ঠিক নি, ওইটা ধরছে, মারিলাই, মারিলাই।" বাদে আমি কইলাম যে, বাঁচার লাগি আমি কইলাম যে, "আমার, আচ্ছা, কউক্কা, আপনারে কিতা কইতাম?" ও তারা কয়, "তোর লগে কিতা কো?" তো কইলাম, "আমার লগে জিন।" ও খালি বাঁচার লাগি ইগুলা কথা অকল কইছে, কয়, "কুনান তনে আইছে?" মুখে যাইছে ইন্ডিয়া, কইলাম, "ইন্ডিয়া তনে আইছে।" তার বাদে কয়, "কয়, যাগি যাইবি নি, কো, কইয়া মারে।" আমি কইলাম, "না, যাইবো কি?" কয়, "না, খুব বাধা কর, তুমি যাইবে কি নি?" কইয়া মারতে মারতে এবারে ও মাথা উঠে এবারে ইয়ে করে নিছে, এর হাতর অবস্থা। হাতর অবস্থা এর কোনো অবস্থা নাই। এবারে উঠে উঠে নাই অবস্থা। চোখ দেখি, চোখও প্রবলেম অইছে না এটা? ওই তো, চোখ করে হয়ে গেল। তারপরে চোখ ফুলি গেছে না এটা? চোখ লাল কিতা? ওই যে, সেই। তার বাদে কইলাম রে, আমার গলা উলা হয়ে গেছে, আমারে পুরো পানি দেবো। কয়, "পানি উনি না আগে, কো তুই, তুই যাইবি নি?" আমি কইলাম, "যাইবো কি রে বা?" কয়, "তো হকলর পাও ধর।" হকলর পাও ধরলাম, কয়, "উপরে সেপ দে, সেপ খাইতে অইব।" কথা কইয়া কইয়া, তার বাদে কইলাম, "আমার আর বাড়ি ধরে বা, আমার সব তো গেছে, আর বাড়ি তার জীবনও থাকতো না। তোমরা হকলর পাও ধরে, আমারে মারিও না, আর মারিও না।" তার বাদে কই যাইয়া কয়, "কুটার দিও তুমি?" আমার চোখ কইয়া হলো না, টুসাইতে, টুসাইতে। আমি কইলাম, "আর জীবনেই থাকতো না, আর মাফ কইলাম, আল্লাহর রাস্তে মাফ করো, আর জীবনেই থাকতো না।" কইতে কইতে একবারে তার বাদেও মারছে। বাদে উবাইতে পারি না, বাদে তো উঠে যায়, উল্টিয়ে পড়ে যায়। বাদে দিয়া তারা ইয়ে করে সুপার করে ভালো লাগে, ভালো লাগে, দিয়া কোনো রকম কি আমি আচ্ছা, ঠিক আছে রে ভাই, আমরা সাধারণ ডায়েরি করমু, আমরা পুলিশের কাছে গিয়া দেখি কিতা করা যায়, তোর উপযুক্ত বিচার। ঠিক আছে, উপযুক্ত বিচার অইব ইনশাআল্লাহ। আর সবে দেখবা, আর সবে অবস্থা নাই, হাত আমার অবস্থা নাই। আচ্ছা, উপযুক্ত বিচার অইব ইনশাআল্লাহ। আর সবর গেছে আমি বিচার চাই, সবে আপনারা কিতা ইটার, মানে, ইটার সম্বন্ধে আপনারা কিতা কইবার জানাইবা। আর আমরা সাধারণ ডায়েরি করা দিলাম, আসলে রাইট নি না রাইট নায় জানাইবা একটু প্লিজ। ওকে, আল্লাহ হাফিজ, ভালা থাকবেন।